హలో అందరికీ వెల్కమ్ టు రియాస్ కిచెన్. ఈరోజు మనం ఏం చేసుకుందామంటే, ముందుగా చూసే కన్నా ముందు ఎవరన్నా కొత్తగా నా ఛానల్ చూస్తుంటే లైక్, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. నేను చేసే వంట ఎండు రొయ్యలు టమాటో కర్రీ అండి. ముందుగా మూకిడి పెట్టుకుని దాంట్లోకి ఆయిల్ పోసుకుందామండి. ఆయిల్ హీట్ అయిన తర్వాత దాంట్లోకి ఎండు రొయ్యలు వేసుకుని ఫ్రై చేసుకుందామండి. మంచిగా ఫ్రై అయిన తర్వాత ఇవి పక్కకి తీసుకుని పెట్టుకుందామండి. అదే మూకిడిలోకి కొద్దిగా ఆయిల్ పోసుకుని పచ్చిమిర్చి, ఉల్లిపాయలు వేసేసుకుని ఫ్రై చేసుకుందామండి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత దీంట్లోకి కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఫ్రై చేసుకుందామండి. ఇట్లా మూత పెట్టుకుని అట్లా ఫ్రై చేసుకోండి. దీంట్లోకి మనం ఉల్లిపాయలు త్వరగా ఉడికేందుకు సాల్ట్ వేసుకుందామండి. ఉల్లిపాయలు ఉడికినాక దీంట్లోకి మనం ఇవి ఉడుకుతూ ఉండగా ఇలా కట్ చేసుకున్న టమాటాలు చిన్నగా కట్ చేసుకుని దానిలోకి యాడ్ చేసుకుందామండి కర్రీలోకి. అవి కూడా మంచిగా ఫ్రై చేసేసుకుందామండి. మూత పెట్టేస్తే ఒక 3 మినిట్స్లో కుక్ అవుతుంది. ఇంకా దీంట్లోకి కరివేపాకు వేసేసుకుందాము. కొంచెం పసుపు కూడా వేసుకుని ఒకసారి కలిపేసుకుందామండి. ఈ ఎండు రొయ్యలు గోంగూర వండుకోవచ్చు, ఎండు రొయ్యలు కోడిగుడ్డు వండుకోవచ్చు. నేనైతే ఇప్పుడు జస్ట్ ఎండు రొయ్యలు టమాటో చేస్తున్నానండి. మనం ఎంత రైస్ అయినా కొంచెం కర్రీతో తినేయొచ్చండి. చక్కగా ఇట్లా ఆయిల్ సపరేషన్ అవుతుంది చూసారా, ఇది చాలా కమ్మగా ఉంటుంది, నోటికి చక్కగా తినొచ్చండి. ఇట్లా మంచిగా మగ్గిపోయిన తర్వాత దీంట్లోకి మనం ఎండు రొయ్యలు ముందుగానే వేపి పెట్టుకున్నాం కదా, అది యాడ్ చేసేసుకుందామండి. యాడ్ చేసేసుకుని మంచిగా ఒకసారి కలిపేసుకుందాము. కలిపేసుకుని దీంట్లోకి మనం కారం యాడ్ చేసేసుకుందామండి. 2 స్పూన్స్ ఆఫ్ కారం వేసేసుకుని ఒకసారి మంచిగా కలిపేసుకుని దీంట్లోకి మనం వాటర్ యాడ్ చేసేసుకుందామండి. వేసేసుకుని కొంచెం ఆ వాటర్ ఎగిరేంత వరకు కుక్ చేసుకుని సర్వ్ చేసుకుని తినేయడమే. కొంచెం కొత్తిమీర, పుదీనా వేసేసుకొని సర్వ్ చేసుకుని తినేయడమే. ఇంతే అండి, ఎండు రొయ్యల టమాటా కర్రీ రెడీ అయిపోయింది. చూడండి ఎంత బాగా వచ్చిందో. కొంచెం రైస్లో ఇంత కర్రీ వేసుకున్న చక్కగా పొట్టు నిండా తినొచ్చండి. ఒకసారి మీరు కూడా ట్రై చేయండి. ప్లీజ్ లైక్, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.